হে নানি, উকিল নায়, হে ফকির। ইটা কিতা মাতিলা? ওই, হে বেটা এখন আমারে কিতা চার্জ করে জানোস নি? আমি গেছলাম কিন্তু, গেছলাম চাচিরে লইয়া। আচ্ছা। 7-8 দিন বেটায় আমারে পাইছে না আইয়া। ঘরো তালা মারা পাইছে, আমার আবার গরম অই গেছে। তখন তার 7-8 দিন টেকা দিতাম। বহুত আলিশান বাড়ি রে বো। অউ বাড়িত পড়তা পড়বো বুঝা যার না নি। কুনু মানুষও তো দেখি না, ব্যাপার বুঝতাম পারলাম না। কারে বা কইতাম বুলে, দেও করি, নাই নি বাড়িত মানুষ? কুনু মানুষও তো দেখিয়ার নাই, কারে বা কইতাম গিয়া। চাইরোবায় গিরিলও লাগাইল, আর নিজে আটতে আটতে পাওয়ে যারেন না, আর বহুত বাড়িত তো যাইতাম। কই আর আছইন নি বা কেউ বাড়িত? ও দাদা, কুনু মানুষ বাড়িত নাই নি? না, ঘর তো তালা মারা দেখিয়ার। দূর বেখামায় আইলাম হুদাহুদি, অতখান জাগা, এতে অইন্য কুনু বাড়িত তো গেলে গি তো সে বইল নে, কুনু মানুষ বাড়িত নাই নি? কই আর দাদা, কেউ বাড়িত আছইন নি? কুনু বাড়িত মানুষ তো বাড়িত নাই রে। হুদাহুদি আইছি বা, কও চাইন বাবু, একটা সময় মরলো না নি, হে? এর বদলা যদি অইন্য এক বাড়িত যাইতাম, কিন্তু তো হবাড়ি গিয়া পাইলাম মানে। আলিশান বাড়ি দেখিয়া আইলাম, বুলে, যাক তো বউ বাড়ি মিলবো, ওলা সেবর মিলবো। মনো করলাম বুলে লন্ডনি বাড়ি, দেখতে তো লন্ডনি বাড়ি দেখা যার। না অইলে তো বেটা টেকা 100 তো দিল নে। না, না, নিজে বউত তুয়ামা করি লন্ডনি বাড়ি দেখিয়া আইছি। আইয়া মনো করলাম মনো অয় পাইমু বাড়ি। একারে শরমে গরমে তো বেটা না অইলেও টেকা 1500 দিল নে। লন্ডনি বাড়ি তো। দেখো চাইন, কুনু একটা মানুষ নাই, কিচ্ছু নাই। আইজ নিজে চাইর ঘর আটিয়া কিমান 2-4 টেকা পাইতায়। ওলা দুকা গিয়া কইলো বুলে, অউ বাড়িত বড় বালা লন্ডনি বাড়ি এখান আছে, অউ বাড়িত যাও, আইলাম। নাই, কাইল পাইতাম পারি বেটারে। হয়তো বেটা বাজার হাটে কুনবায় গেছে গিয়া। কুনুখানো তো দেখিয়ার না। নাই। আইজ যাই। বেটা হিদিন তো বাড়িত আছলো না, আইজ তো থাকবো বাড়িত। বুঝলোই না। কুনুগু তো বুঝলোই না, না, ইটা ঘরো যাইবো। রুয়া মাহরি আইবা বাড়ি আনতা। কদিন তো বেটা বাড়িত আছলো না, আইজ তো থাকবো না নি। হিদিন হয়তো কুনু বাজার হাটে গেছলে গি বেটা। নিজে আর আইয়ার করি বেটা জানেন নি। যাউক দেখি। কুনু মানুষ আইজ তো বুঝলোই না। আইজ তো ইবার তালা খুলা দেখিয়ার। ও দাদা, বাড়িত নি? ও দাদা, দরজাখান খুলো রে বা। আইজ এক হাফতা ধরি আইয়ার যাইয়ার, আইয়ার যাইয়ার, আইয়া খালি পাই তালা মারা, খালি পাই তালা মারা। খুলো রে বা, ডরাইয়া। দূরো, মরছি আরি রে। আইজ এক হাফতা ধরি আইয়ার যাইয়ার রে বা, বুঝছো নি? নিজরও তো একটা হেরান আছে না নি? আইজ 12 ঘর আটিতাম, 2-4 টেকা পাইতাম। লন্ডনি বাড়ি দেখিয়া আইলাম। মনো করলাম না অইলেও শরমে গরমে টেকা তো 1500 দিবা। আপনারা গিয়া লুকাই গেলা গি ডরাইয়া। আমরা চলতামটা কিলা দেখি কইন চাইন। অউ বাড়ি বানানির কুনু অর্থ আছে নি দেখি কইন চাইন। হ্যাঁ? থাকলে বারইন। কুনু মানুষ বুঝইয়ার না বাদু। কিতা ব্যাপার বুঝতাম পারলাম না। ইতা মানুষ বাড়িত থাকইন না কিতা? নিজে অউ আমা করি আইলে। বালা বাড়ি এখান দেখিয়া দেখো চাইন বা তিন তলা, চাইর তলা বাড়ি বানাইয়া থুই করছইন। মানুষ নাই বাড়িত। আইজ এক মানুষ এগু আইলে খুঁজে পাইতো কান থাকি। অইতো নায় না। আর এক মাত আছে, ইটা বউত আবা যাবা করিয়ার। ইতারা ডেট বেট লেখিয়া থোয়া লাগবো, নাইলে আর একদিন বেটারে পাইলে জিকাইতামটা কিলা, কইতামটা কিলা। পাইমু তো বেটারে, নিশ্চয় তো ওলা, ইতা মানুষ লন্ডনি মানুষ তো বাড়ি ঘরো থাকতা নায়। একদিন আগুয়া নাইমু, আইলে বেটারে পাইমু আর তো কইমু রে বা, অউ আইজ 25 তারিখ পর্যন্ত অউ অতদিন চক্কর দিছি তুমার বাড়িত, অউ তো সারা দিবার কথা কইমু। সারা তো শরমে গরমে তো দিবা না নি। লন্ডনি বাড়ি, যাই গিয়া আইজো। আইমু আর একদিন। আইজার না। আচ্ছা, দেখো চাইন, আস্তাখান বাড়ি জাম লাগি গেছে। আর হউতাই কিন্তু তখন লন্ডন। ইতা বাড়িত আইন, ইতা বছর, 5-6 বছর বাদে একবার আইন। আর আবার নিজে বাড়ি ওখানতে পর্দি রাখিয়ার। আর কামলা করে কইছি আইতো, এখনো আইছে না। ওখানটা তুরা পরিষ্কার করতো। ইতা করতাম কও চাইন, হ্যাঁ? কামলা গো আইতো বিয়ান থাকি এখনো আইছে না। হ্যাঁ? হ্যাঁ? আসসালামু আলাইকুম দাদা, ওয়ালাইকুম সালাম, ওয়ালাইকুম, ইতা কিতা? ইতা কিতা কও চাইন? দিরং অই গেছে দাদা, দিরং অই গেছে। তোরে কইছি যাই, আইজ তুই আটটা উঠে আইস। আই বিয়ান থাকি বাসে, এটা শেষ, এই বাজু পরিষ্কার করাই দিতাম, কত কাম দেখো চাইন। তুই ননো, এখন আরে, হ্যাঁ? দাদা, দাদা, দিরং অই গেছে রে বা, আইজকুর লাগি থুড়া মায়া করিলাও রে বা। আচ্ছা, হুন, তুই না, আইজ আর অইতো নায়, আইজ মেঘ অইছে পাতলা পাতলা। জি। তুই না কাম কর, আমার হউতাইতা ইনো দেখইন তারা বইয়া, অউ বাড়ির হালত কিলা কিতা, অউ দেখ, সিসি বিসি লাগাইল, তারা লন্ডন থাকি দেখইন। ইতা সব পরিষ্কার করি রাখা লাগবো। তোর চাচিও গেছইন কুটুম বাড়ি। আমি গেছলাম এবার বাড়ি এক জাগাত। আইজ প্রায় 2 দিনে আইছি। তোর চাচি রইছইন, আমি আইছি। তুই কাইল আওয়া লাগবো। আইয়া না, সব পরিষ্কার সুন্দর করি থইস। করা লাগবো। তুই মানে ফাস না, কামো লাগি গেছে ভাই। ও দেখ, বুঝলি নি? হ্যাঁ? জি। তা তুই যা, যাগি, আইজ যাগি। আইজ আর কাম নাই। আচ্ছা, আসসালামু আলাইকুম। অইবো। আফা সাহেব লাগে নিজ আমার থাকি। জি আচ্ছা, জি আচ্ছা। একটা রে বা, তারার গেছ থাকি একটা ফাজল অইয়া পড়ছি। ঘরো একলা অইতে কিতা ঘরর ভিতরে আল্লায় জানইন। হ্যাঁ? ওদিন গিয়া বেটারে বাড়িত পাইছি না, আইজ তো গিয়া বাড়িত পাইমু না নি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কই আর বা, তুমি ও বাড়িত গেরায় নি? জি অয়। বেটা বাড়িত নি? জি অয়, বাড়িত দেখছি আমি। ও বাড়িত আছইন না নি? ঠিক আছে, যাও, তুমি যাও, যাও। এরে, উকিল দেখি ই বাড়ি, বুঝলাম না কিচ্ছু। ই বেটার উপরে মনো কয় বড় মাপর কুনু মামলা টামলা আছে। আর নাই উকিলর গেছে যাইন মানুষ, আর উকিল দেখি আইজ বেটার বাড়ি। কিচ্ছু জিনিস বুঝতাম পারলাম না, আমি তো বেটার বাড়িত আইলাম, আমারে নি কুনু ফেকড়ায় বেড়ে। বুঝলাম না, ঘরো সিসি ক্যামেরাও লাগাইল, এখন বেটারে যুদিন ধরে, আমারেও তো ধরিলিবো বেটায়। এখন কুন বিপদর মাঝে পড়লাম, ই বাড়ি আমি আর জীবনে আইতাম না রে, যাইয়ার গিয়া। আইজ তো পাইমু তুমারে বাড়িত, বেটারে জিকাইছলাম, কইছে বাড়িত। আইজ কদিন থাকি লইয়া আওয়া যাওয়া করিয়ার, হ্যাঁ? নিজর কি কুনু সময়র কুনু মূল্য নাই? ইয়াল্লা, খাটো দিন ফাঁকে এনলে, আল্লায় জানইন। কামলা ইগু আইছে না, আইজ কিতা অবস্থা অইতো? ও কুনতা করে, হ্যাঁ? লা হাওলা ওয়ালা কুওয়াতা ইল্লা, ইটা কিতা? ইয়া ভাই, তুই কি উকিল কিতা লাগি? আমার তো কুনু কেস মামলা নাই। এ আল্লাহ রে বাবা, ফুয়াইন্তে নি কুনু বেড়াছেড়া করলা? উকিল ইগু আইতা কি? আইজ তো বেটা বাড়িত আছে, জিকাইস। এক বেটা যাইতে জিকাইয়া গেল, ও তো তালা মারা দেখি। ও বাবা, হুনি যাও। এ রে, বাবা, হুনি যাও বা। এ আল্লাহ, কুন হাল ওরা, কিতা খাইছে, এই আল্লায় জানইন। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম আসসালাম। স্যার, আপনারে আমি চিনলাম না স্যার। আমার তো স্যার ফুয়াইন থাকইন লন্ডন। ও, তা থাকইন। আমার তো ইতা কুনু কেস নাই স্যার। আপনে বুঝলাম না, হঠাৎ করি আমার বাড়িত আইলা। হঠাৎ করি কইন কি? হ্যাঁ? এক হাপ্তা ধরি আইয়ার যাইয়ার, আইয়াও পাই আপনার তালা মারা, আইয়াও পাই আপনার তালা মারা। আমরা ওই দিন আমি হেরান অইয়া আই যাই। আমরারও তো সময়র মূল্য আছে না নি? কিতা কইন, হ্যাঁ? খালি পরতেই আওয়া যাওয়া আপনার বাড়িত চক্কর দেওয়াত রইতাম। আর আইয়া পাই না, তালা মারা, তালা মারা, ও বেটা যার জিকাইছি বাড়িত নি। ও বেটা কইছে, আইজ বাড়িত, কইছে, আইজ তো পাইমু বেটারে বাড়িত। কানো গেছলা আপনে অতদিন? জি না স্যার, আমি গেছলাম স্যার কুটুম বাড়ি। তে আমরা বাড়িত নাই, ফুয়াইন তো লন্ডন থাকইন তো। তে আমি আর আমার ঘরর বুড়ি গেছলাম গিয়া হউর বাড়ি। আইজ আইছি, তে বাড়ি ঘর ঝামেলা লাগি যায়। তে আপনে অতদিন আইলে আমি জানি না রে বা, কিতা অইছে ব্যাপারটা কউক্কা। আমার তো ইলা কিচ্ছু নাই রে বা, আমার তো ওটার মধ্যে বাইরে থাকইন, বাইরে লন্ডন। অইলো না কিতা দেখি কইন চাইন। এক সপ্তাহ ধরি আইয়ার চক্কর দিয়ার, আইয়ার যাইয়ার, আইয়ার যাইয়ার, আইয়া পাই তালা মারা, আইয়া পাই তালা মারা। আপনারা থাকইন কানো? আমরারও তো এক সময়র মূল্য আছে না নি, কিতা কইন, হ্যাঁ? মাফ করউক্কা স্যার, স্যার ঠিক আছে, আপনারার সময়র অনেক মূল্য আছে। কিন্তু আপনারা একদিন সময় বার অইলে ইটা বউত ক্ষতি অই যায় আপনারার। আর আমারে মাফ করি দেউক্কা। আর কিতা অপরাধটা আমারে কউক্কা, আমি তো জানি না রে বা ইতা। তুমার অপরাধটা অইলো গি অখান। আগে ভিকটা দেও, এক সপ্তাহর ভিক দেও, এক সপ্তাহর ভিক দেও। হ্যাঁ? ইতা কিতা কয় স্যার? ভিক তো স্যার ফকিরে নেইন স্যার। আপনে কিতা ফকির নি? তে আমারে কিতা দেখরায় কও চাইন? হ্যাঁ? স্যার, আমি তো কই স্যার, আপনে উকিল। আপনে একদম কটাই স্যার। আপনে কিতা কইন ফকির কইন আপনে, আমি আর বুঝছি না কিচ্ছু। ফকির তো চাইলা তা কইন না স্যার। কে কইলো বা উকিল আমি? আমি ফকির দেখরায় না নি? ডিজিটাল ফকির। আইজকাইল ফকির অকলর জ্বালায়, মানে, লেবাস লাগাইয়া বারই গেলাগি, 2 টেকা ভিক দেইন না, মানষে এলামি করইন, নিজে কইছো ওলা বাটে বারইতাম। হ্যাঁ? ব্যাগ দেখরায় না নি? ভিক অগুন দেও আগে। ভিক দেও, আমি অইন্য বাড়ি যাইতাম, তুমার লগে অইন্য সময় মারবার সময় নাই আমার। আচ্ছা, হুনছাইন বা, তুই ফকির নি? তে কিতা দেখরায় আমারে? তুই তো ফিলার খাবাইলিস বেটা। হেই, তুই কিতা ফকির দে? হ্যাঁ? আমি মনে হয় কানো উকিল কিগু আইছে। হ্যাঁ? আমি আমার হউতা কি জানি কিতা ভুল করলো না, কানো কিতা করলাম। আমি ডরাই ডরাই নাই। হ্যাঁ? আর দেখা নেই, ওই যে কি, হেই, তুই কিতা ফকির দে? হেই, তোরে কি আর ভিকতাম? যা, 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 যা। কিতা ফকিরর মাত নাই রে বা, তুমি ভিকটাইন দেও না, আইজ এক হাপ্তা ধরি আইয়ার যাইয়ার। ও যা, যা। আমরার কি কুনু মান সম্মান নাই? আচ্ছা, হুনছাইন। ওই যে সময়র কুনু মূল্য নাই নি আমরার? আচ্ছা। ওই এক সপ্তাহ ধরি আইয়ার যাইয়ার, দেখি দেখইন চাইন। ওই দেখইন চাইন। দেখি দেখইন চাইন। হ্যাঁ? দেখি, দেখি। হেই, ওই দেখইন চাইন। আমি তো কিন্তু বাকি খাইছি না কিতা, ওই। আরে আমি কদিন আইছি গেছি, ইতা ডেট লিখি রাখতাম না নি? তুমি যা রে বা, তোর ভিক আমি, যা, যাও, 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 যাও। না, না, যাইতাম না, তুমি দেবা লাগবো। কিতা দিতাম তুমারে? কি মাত না দিলে আমি যাইতাম না। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম সালাম। ও চাচা, 4-5 দিন থাকি আইয়া খালি ঘুরিয়া যাইয়ার, বাড়িত আপনারে পাইয়ার না, কানো গেছলা কিনি আপনে? ও, হউর বাড়ি গেছলাম, হউর বাড়ি, তোর চাচিরে লইয়া। ও, ওটার লাগি আমি প্রায় সময় এই 4-5 দিন আইছি, আইয়া দেখি ঘর বন্ধ, আপনে নাই। আর উকিল কি আপনার বাড়ি? মাতিস না। কইয়ার আপনারার ইতা এটা মাত, ইতা বাদে মাতিবা। আগে আমারে দিলাইন, আমি যাইগি। এ বা, হর, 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 যা। না, না, ইলে অইতো না রে বা, দিয়া দেও, দেও। উকিলরে আপনে অনো কোর্টো তার ফিস দিয়া আইলা না, ই বাড়িত আনবার কাম কিতা? তুমি জানো না তো। আর আপনে ইনো আইবার কাম কিতা? আপনার ফিস তো অনো দিলা অনে। এমনে আইয়ার না রে বা, এক সপ্তাহ ধরি আইয়ার যাইয়ার, তানরে আইয়া পাই না। আইজ আইয়া পাইছি, তে তো তাইন দেইন নাই কইন। ইখান আপনার উচিত অইছে না। উকিলর ফিস তো কোর্টো দিলাইতা। মারিলাইছে রে, তুই কিতা বুঝলে? মাতখান হুনস না, হুনস না মাতখান আমার। ইনো তাইন মাত হুনতাটা কিতা কইন চাইন? আমারে পাগল ভাই। যেগুন দিবা তেগুন দিলাইতা না নি? আমি কই? দিলাইন না আমারে, দিলে তো আমি যাইমুগি। তুই না যাও, যা, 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 যা। না রে। ও চাচা, ইতা করইন না জানি। আপনে তো জানইন না। হ্যাঁ। উকিল অকলর ফেস আপনে জানইন না। আরো কুন এমন এক বিপদো ফালাইবা। আপনে মানে ঘরো শান্তিতে থাকতা পারবা না। আমার ফেস, কি ফেসো ফালাই দিবে? তোর মাতখান হুনাবে। উকিল মানষর পয়সা দিয়া আমার মাতখান হুনাবে। ইনো আচ্ছা মাত হুনিয়া কিতা? আমার মাত হুনাবে কইছো। আমার মাত হুনুক্কা। বেটারে আগে দিলাও, দিয়া খেদাই দেও, বাদে বইয়া মাত দিলে শুনতে হুনমু। উবা মাতখান হুনাবে। উকিলর বাজু শেষ করউক্কা না। আমার মাতখান হুনাম, হুনাম কই। আমি সারা দিন আছি, বেটার তা উকিলর পয়সা টাইন দিলাও। ওই উকিল, উকিল বে, মাত হুনস না বে। আমার মাত হুনো রে বা, চাচা। আমার পাগল কইলিবো। কত আপনার, কত? আমার মাত হুনো। আমারে তো দিলেই তো আমি গেলাম। ও, দিলাও, তার বেটা আমি দিয়া। দিলাও। আচ্ছা, মাতখান হুন, হুন। হে নানি, উকিল নায়, হে ফকির। হ্যাঁ? ইটা কিতা মাতিলা? ওই, হে বেটা এখন আমারে কিতা চার্জ করে যাওস নি? আমি গেছলাম কিন্তু, গেছলাম চাচি লইয়া। আচ্ছা। 7-8 দিন বেটা আমারে পাইছে না আইয়া। ঘর তালা মারা পাইছে, আমার আবার গরম অই গেছে। এখন তার 7-8 দিন টেকা দিতাম। ইটা কিতা মাতো? আপনে, আমি তো কই আর উকিল। আপনে ইটা কি জাত উকিল? আচ্ছা, আপনে কইন চাইন। আমি আইজ এক সপ্তাহ ধরি আইয়ার যাইয়ার। তালাইয়া ভাই, তালা মারা। ও, হুন রে বা। তালা মারা। ও, আইজ এক বেটা লামিয়া যাইতে সময় জিকাইছি। বুলে, "বেটা বাড়িত আছইন না?" কইছইন বাড়িত। ও ভাই, আবার বাদে ও তানরে ডাক দিছি। আইতা, হিসাব নিকাশ করি, আইতা। দাদা, আপনে হুনইন। ওই দেখইন। 26 তারিখ পর্যন্ত, আইজ তো 26 তারিখ নানি, 25/6/2026। ও আইজ কদিন থাকি আমি আইয়ার যাইয়ার। আইয়া তানরে পাই না। আমার তো সময় রে, আমি কিতা করতাম? তুই যা, যা, যা। ইটা কিতা মাত মাতরায়? আমি আমার চাচারে খালি দুষিয়ার কইয়ার, উকিলর পয়সা ইয়ে করি দেও না। তুমি ইটা কি জাত উকিল? হ্যাঁ? আর তুমি 7 দিন আইছো, এবার 5 দিন আইছো, ইটা তুমি ইনো রাখছো নি তানরে? তুমার লগে ইয়ে করতা। আচ্ছা, হুনো চাইন, তুমি ইটা কি জাত উকিল? তুমার ওই কুট শুট, শু জুতা উতা লাগাইয়া, ও বুঝ। ইটা কিতা হুকুনিও হকিরি লেবাস নি? ও বুঝলে নি, হ্যাঁ? হকির কুট লাগাই আইছে। আচ্ছা, ও হুনো বা, ইটা কিতা মাত মাতইন? ইটা কিতা হকিরি লেবাস? আচ্ছা, হকির অকলর কি আমার নাই কুট লাগাইবার দিকে, কইন চাইন? হ্যাঁ? উকিল যার কুট লাগাইয়া, তে তো বেটা তুই উকিলে। যাস না, অফিসো যা। না, না, পুলিশ যার তার বেটার ইউনিফর্ম লাগাইয়া, পুলিশিত। ও মাস্টর যার তার বেটার কাপড় লাগাইয়া, যে তার যে লেবাস আছে, ও লেবাস লাগাইয়া যার। আমি তো এবলা, আমার তো আর উকিলি নাই আমার, আমার ডাক্তরি নাই, কুন্তা নাই। ও তো আমার যে ডিউটি আছে, ও ডিউটি তো আমি লেবাস লাগাইয়া আইতাম না, আমি কুট। বুঝছি রে ভাই, এখন তুই যে কুট লাগাইয়া খাতা লইয়া মানষর বাকি দেখিলাস, আমি দিলে না দিলে নাই, কিন্তু বাকি যাবে কিতা? বুঝছি রে বা, আমরার কি ওয়ামা নাই, আমরার কি মান সম্মান? মানুষগুর মাত হুনো, মাতিলাক, হে বেটা মাতিলাক। আমরার তো মান সম্মান এখান আছে না নি? কইন চাইন? ওই, ওই, হকিরর মান সম্মান আছে। বিপদো ফালাইছি, না, না, বিপদো ফালাইছি। হকির অইলাম ওরে, আমরার কি কুনু মান সম্মান নাই? আছে, আছে, আছে। কি আমরার কিতা লাগাইবার স্বপ্ন নাই? খালি আপনারা লাগাইতা। আমি লইয়া যাইতাম না কেন? সালাম আলাইকুম, ভাইসাব অকল। চাইরটা ভিক দেও রে বাবা রে। আচ্ছা, উষা, দমলো ভালা অইছে, খুব সময়তে মানুষ আইছে। আচ্ছা, স্যার, ও বেটা অইলো অরিজিনাল হকির। আর তুই কিতা হকির? তুমি রে বা। আমি হকির রে বাবা, 12 বাজার ভিক করি। ও, দেখছো নি? উপাস। 6 মাস থাকি, 6 দিন থাকি ভাত উত খাইতাম পারি না। আইছি, আল্লায় ভালা করছইন। আপনেও দেখা যার বাক্কা ধনী মানুষ, লন্ডনি বাড়ি আইছইন। হ্যাঁ। ভাইসাব, আপনেও থুড়া দেখউক্কা। ও ভাই, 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 ভাই। থুড়া দেখউক্কা। ও, বাক্কা দিবা। তুমরা রে বেটাইন বুঝছো নি? ও ওটা করি আমরার মান সম্মানটা মারবায়। ও কি লেবাসটা দেখো কছাইন। ও দেখো কছাইন। তুই কোন আল্লতে আইছো? আমরার তো স্ট্যাটাস এখান আছে না নি? তার স্ট্যাটাস। ইয়ে, ইয়ে। হ্যাঁ? ও লেবাস লাগাইয়া আসনি তো। তোমার বন্ধু? তোমরা কি গো বন্ধু? ও। তার বেটার স্ট্যাটাস আর আমার স্ট্যাটাস এখান থেকে এখানো। আরে হে যেলা হকির, আপনেও তো ওলা হকির। হকিরর মাঝে রে বাবা স্তর আছে তো। হে বেটা কোন স্তর আর আমি কোন স্তর? আমার সবসময় এর বাদে আমি শিক্ষিত হকির। আমি দেখি কইছেন, খাতা উতা লইয়া এর বাদে আমি কিতা, তুই কিতা ভিক করছ? চাউল নি? টাকু ভাই, আমি চাউলও ভিক করি, টেকা পয়সাও মানষে দেইন, সবতা ভিক করি রে ভাই। ও হে হকির, হকির। অকলতা ভিক করি। না, না। 6 দিন থাকি উপাস, ঘরো খানি নাই, পানি নাই। উপাস তো রইতায় তুমরা, হকিরর মাঝে স্তর আছে। ও যে লেবাসটা লইয়া তুই আইছত, আমি ও যে ডরাইয়া দিবা আমারে, ডরাইয়া, ও দেন, আপনে দেন। দম লও রে বউ। আর দম লাগতে তুই যা, যা। না, না। তুই ভিক দেও। যাও, এগু হকির, তোমার হকির। আগে আইছি রে বা আমি। হ্যাঁ? ও টাকু ভাই, আপনেও হকির নি আমার লাখান? তে আমারে কিতা দেখরায় তুমি? আপনারে দেখা যায় লন্ডন থাকি আইছে। ও নো, যাও, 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 যাও। না, না, ব্যাপার বুঝতাম পারলাম না। আল্লাহ, তার জন্যে, জন্যে। ও, তাও কি? আল্লাহ, বরকতে ভরিয়া দিও আল্লাহ। যাও, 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 আইও, আইও, যাও, যাও। ওগুলো, 10 টাকা দিলা। কিতা দেও বা, হুন যা। কত দিন দিমু? আমারে টাকু ভাইয়ে দিছইন 10 টেকা। ও, যা, আই যা। এই তোমরা করে বা। ও ভাই হুন, যারে কিতা কলে কলে। ও, ওটা করে তো তোমরা বাজার নষ্ট করলায়। তারা বাজার 10 টেকার পাইয়া তুই কি লম্বা দোয়াটা করদে। দনে দনে হকল ফাকিরে দিত। আর চাইতে বাদে এক হাফতা ঘুরে বেটারে পাইয়া, আইজ পাইছি। এর বাদে টেকা লইতাম পারি না বেটার গেছ থাকি। ও, বুঝছি। 10 টেকা অত লম্বা দোয়া করতে। যাও, যাও। কিওর দোয়া করতে? দোয়া করিস না, যা বদদুয়া দিয়া যা। হুনউক্কা ঠাকু ভাই, আপনারে তো ফকিরর লাখান দেখা যায় না, আপনারে দেখা যায় ব্যাংকর অ্যাসিস্ট্যান্ট অফিসার। ও, হে ফকির, ফকির, যাও, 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 আইও, যাও। ইয়া মাবুদ, আমরার বিক তুমি বাড়রায়। না, না, তুমরা তো, ও দাদা, দিলাইন, যাইগি রে বা। আমার তো সময় আছে। 10 টেকা দিলাও। কিওর 10 টেকা রে বা? হ্যাঁ? এক সপ্তাহ ধরি আইয়ার দেইয়ার। ও ঘুরি ফিরি ড্রেস লাগা। শুনো বা, তুমি জানো তো, 20 টেকা দিলা। কিতা যাইতাম রে বা, মাতটা হুনো। হ্যাঁ। দাদা, আপনে বাদে আইছইন তো। জি। এক সপ্তাহ ধরি আইয়ার যাইয়ার। আমি তো তার লাখান নায় রে বা, বুঝছো নি? আমি বউত স্ট্যান্ডার্ড ফকির। আমি তো 100 টেকার নিচে কুনু আতও লই না। মারি লইছে রে। বুঝছো নি? আর আপনে দেইন নিচে, হিসাব দেখইন, অউ হিসাব দেখইন। আচ্ছা, হুন, হিসাবও করে এখন দেখো চাইন। হিসাব লেখতাম না নি রে বা, কইন চাইন। হিসাবটা তোরে কে কইছে বা আমার বাড়ি এখানো আইতে রে? মাথা নষ্ট খারাপ করি দিবে। ও 20 টেকা দে, 20 টেকা দে। আচ্ছা, আমার মাত হুনউক্কা, এখন চিল্লাইয়া লাভ নাই। তোর, আমি না বই। আমার মাথা খারাপ করি দিবে, কোনো হইতাম না। হায় রে হায়। কইয়ার দাদা, ওই দেখইন, প্রায় আইজ লাগি 8 দিন। 8 দিনে যুদি 100 টেকা করি অয়, তে 800 টেকা। আপনে কইন টেকাটা দিলেই ভালা লাগে। ওই, ওগুলো খাতা, খাতা, যা, 20 টেকা দে। আচ্ছা, হুনো, 20 টেকা দে। কাম নাই, আর ইয়ে করুন। মাথা খারাপ করি দিবে, ওরে, একটা বিপদ নাই। আমার তো সময়র মূল্য আছে। আমার মাত হুনউক্কা, ওবা, আপনে থামইন। ঘুরি ফুরি তো ফকির না নি, আমরা তে ফকির 20 টেকা দিয়া, না, যাগি, যাগি, যাগি। না, না। আচ্ছা। আমরার তো সময়র মূল্য আছে। একটা বুঝিয়ে দিলা কুয়া। না, না, 800 টেকা দেন, 800 টেকা দেন। না, 800 টেকা দেন। না, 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 800 টেকা দেন। 800 টেকা দেন। দিলাই, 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 দিয়া যাই দিন। ই কিতা তো তুমি খাতা কলম লইয়া আইছে বে গিয়ে? আইছে আর মাত বাড়াইবার কাম না, না, খাতা কলম। তোর লগর ফকির 10 টেকা দিছে গেছে গিয়া। আর নাই না তো আমি। একদিন আচ্ছা দিলাও না, একদিন রিক্সা ভাড়া দিয়া আইছে। মাথা খারাপ। এরে। ধর, ধর, কইছে আমার বাড়ি খানো আইতো না আর। না, না, আইতাম না, তে খানো যাইতাম। ওখান দিলা দিয়া কইছে, কই, আমার বাড়িত কুনু বিকইস না, যা রে বা। আচ্ছা, যা। ও নাও, ধরো। কত দিছো? দিছো নি, কেন 1000 টেকা, 1000 টেকা। 1000 টেকা? ওই, আচ্ছা, ও ঠিক আছে, আরো 3 দিন আইতাম না। আর 3 দিন, আর জীবনেও ই মুখা অইন না জানি আপনে, বুঝছইন নি? যাইতাম না, খানো দেখো। ফকির বাবা, তুমি আমার জানি না। আপনে আকুয়া, আমি আগুয়াইয়া দিমু। আকুয়া, আকুয়া। ফত বেড়া লাগে, ফত। আচানকা বাড়িত আইলাম নি, নিজে লন্ডনি বাড়ি থাকি আইলাম, মনো করলাম বালা দিও আইমু, আপনার লগে কত বেড়া করা লাগে। বাবা, যা, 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 ওই যে, পুরানা মানুষ তো, তার লগে। না, না, ইটা একটা কামর কাম অইবে না কইতেন, হ্যাঁ? ওই যে আপনার বাদ দেখুয়া। ইয়া আল্লাহ, ইয়া আল্লাহ, ইতা কুনু ফকির আমি আমার জীবনে আমি দেখছি না। আর আপনে ওগুর লগে অনো ইয়ে করতরা, খালি মাত লম্বা করতরা। আমার বেমারি মানুষ। ও, আপনে বকুয়া। আমি হুন, আমি পয়লা মনো করছি রে বাবা, ইগু উকিল। আমি কই, আমার লন্ডন দি কুনু হুরুতায় কিছু বেফু করলা। কেস উস নিয়ে উকিল আইছে। আমি তো ডরাইয়া তারে সারু ডাকিয়া সালাম উলাম করি, বাদে কয় ফকির। আমিও তো দেখিয়া কই, উকিলে কোর্টো তার বেজাল শেষ করি, এই যে বাড়ি যান লাগি ঘুরে। আমার 1000 টেকা যাউক গি। এখন এক কাম কর, ফুয়ারে ফোন করমু। ওরে কই মনে গাড়ি, গাড়ি খান লাগাইতো। তো যাও, ফিরকে হামাইতে পারি না। আমার মারিলিবো। আমার জীবনে ইতা তো কি দেখছি না রে ভাই, আমার মাথা কিতা করে আমার। ওইসে, ওইসে, আর চিন্তা করলে না, যাউক, ঘরো গিয়া বউক্কা। এ মালিক না আমি মালিক। দেখছো নি, খাতা বার করিয়া হিসাব দের, কয়দিন আইছে, কয়দিন না। বলে নিছে কি? মালিক বিদিন আইছে। আয়, ঘরো আয়, ঘরো আয়। ইয়াল্লা, ইয়াল্লা, গেট খান ফুয়ারে লাগাইতো। ইয়াল্লা, আর লেগে দিলে, ফকির হামাইতে পারি না, ইয়াল্লা। না, আর আইতা না। আয়, আয়, ঘরো আয়।